老中医月病3。咳嗽。中医师李秉信。咳嗽的概念。咳嗽是指肺湿宣降，肺气上逆作声或按落吐痰液而言。分别言之，有声无痰为嗨，有痰无声为嗽。一般多为痰声并见，难以截然分开，故以咳嗽并称。咳嗽的病因病机：六淫外泄风加寒热燥，清洗肺胃，宣肃失常。情志失调，肝失调达气郁化火，上逆犯肺；饮食不当，脾湿健郁痰浊内生，上干于肺，肺湿宣肃。反复外感肺气上逆，肺积久炎，日久伤肺，肺气虚弱，速降无权。他脏病变，肺阴耗伤，肺湿如润。肺脾属金，譬如中然，中非寇不明，风寒暑湿燥火六淫之邪，自外积之则明。劳欲情志饮食治薄之火，自内攻之则易明。咳嗽的诊断与病症鉴别。诊断依据：临床表现：咳嗽、嗨痰。外感咳嗽多是心病，起病急，病程短，初期常见肺胃症状，邪实。内伤咳嗽多是宿病，常反复发作，病程长，多兼他脏病症，邪实症虚。病症鉴别：一、咳嗽与喘症均为肺气上逆之病症，临床上也常嗨喘并见。二、咳嗽与肺痨。咳嗽的辨证论治。辨证要点：辨外感内伤。外感咳嗽多为心病，起病急，病程短，初期常见寒热、头痛、鼻塞等肺胃表症，属邪实。内伤咳嗽多为久病，常反复发作，迁延不已，常见他脏病症，多属邪实症虚。辨证后虚实。辨咳嗽及嗨痰特点。咳嗽一般从时间、节律、性质、声音以及加重因素鉴别，痰液从色、质、量、味等辨别。治疗原则：外感咳嗽需协力肺，顺应肺之生理，使肺气宣畅，则咳嗽自止。忌过早用脸色流血之品，风寒、风热、风燥。内伤咳嗽分清虚实主次，标实为主，驱邪止咳；本虚为主，扶正不虚。本虚标实驱邪扶正，标本兼治。注意他脏病症，治脾、治肝、治肾等。本文作者现为加州执照中医师，加州五系中医药大学中医暨针灸研究所博士生，洛杉矶道家学术基金会义净讲师。